何事？ 前往杭城读书求学。 巧了，三伯也是前往杭城读书求学。 官人公子前往何处求学？ 万松书院三长生，妙哉，似此英才，倘能与他同窗三载，岂非三伯大喜？ 小姐呀，小姐。小姐好端端在家，你提她做甚？啊，我在想，要是小姐也能一同出来读书，哦，那就好了。 敢问祝公子，莫非令妹？ 啊，公子有所不知。怎么公子夸奖？ 三伯求学，想不到竟遇上良朋益友。祝公子，想三伯无有兄弟姊妹，愿与祝公子结拜。 是，啊，如此甚好。 敢问祝公子贵庚？ 英台28。 三伯17岁。 有道是长者为兄，幼者为弟。英台从此有了一位兄长。 三伯从此有了一位贤弟。 兄长。 贤弟。 贤弟，兄长。 哦。 哎，只是你我结拜，何以为证啊？你我求学，草桥相识。